Đi làm à, con 10 à, tội ghét mẹ. Hả? छोटे छोटे को देख गया था मैं उनका छोटे छोटे के हैं जीरा धनिया मसाला
লবণ নুনি না দিলো নানি জুমি দিলা জম খান ও মা কন মই এগা সিবিল কানা ভাগে সিবিল কান হ্যাঁ নবে সিবিল কানা সত্যি তো আমি যা সিবিল কানা